yang terjadi。喺市中心一個商場外面冒出白煙，爆炸地點亦都係包括咖啡室同警署。外電報導，多個襲擊者曾經投擲手榴彈，亦都有武裝分子同警員槍戰。有聯合國官員話，當地聯合國辦事處亦都係傳出爆炸聲。事發喺當地中午時分，有目擊者話，5個襲擊者闖入咖啡室，其中3個人先後引爆身上面嘅炸彈，剩低嘅2個人持槍襲擊附近嘅警署。現場附近有多間酒店同大使館。本港旅遊業議會話冇收到旅行社嘅求助。據了解，現時並冇旅行團喺雅加達。美軍